지구에서 가장 깊은 곳, 마리아나 해구만만. 1000m 아래에는 인류가 절대 들어서는 안 될 거대한 음향 무덤이 존재합니다. 지난 1997년, 과학자들은 이곳에서 지구상에 그 어떤 생명체도 낼 수 없는 초저주파음, 일명 블루필 오오피를 포착했습니다. 해군 핵잠수함의 음파 탐지기마저 마비시킨 이 소리는 수천 킬로미터 밖까지 정확한 주파수를 유지하며 퍼져나갔습니다. 생물학자들은 속삭입니다. 고래보다 100배는 더 거대한 무언가가 해구 바닥에 웅크린 채 정기적으로 어딘가를 향해 신호를 송신하고 있다고 말이죠. 지금 이 순간에도 심해의 주파수는 계속되고 있습니다. 그것은 과연 단순한 자연현상일까요? 아니면 인류의 기술을 비웃는 거대 존재의 경고일까요? 다음 목격자는 당신이 될 수 있습니다.